ލޯބިވާ ދަރިފުޅާ، މިއީ ދަތި އުނދަގޫ ވަގުތެއް. އަހަރެމެންގެ ދިރިއުޅުން މިވަނީ ބަދަލުވެފަ. ކުރިން ސަލާންކުރާހެން އަދި ދިމާވާހެން މިއަދު މީހުންނާ ދިމާވެ ސަލާންކޮށް އުޅުމަކީ ކުރަން ހެޔޮވާވަރު ކަމެއް ނޫން. އެކަކު އަނެކަކަށް އަޅާލާ، އޯގާތެރިވެ ހަމްދަރްދީވާން ބޭނުން ނުވާތީކީ ނޫން. ލޯބިވާ މީހުންނާ ދުރުގަ ތިބެން ޖެހުނަސް މިއަދު ގާތްކަން މާ ބޮޑު. އަޅާލުމާ ކުރެވޭ އިހުސާސްތައް ވަނީ އިތުރު. ދަރިފުޅާ، މި ރޯދަމަހު ހެޔޮކަން އިތުރުކޮށް، މިކަމުން މިންޖުކޮށްދެއްވުން އެދި މާތް ﷲ އަށް ދަންނަވާ. މިކަމުގަ ވަކި މީހަކު އިސްތިސްނާއެއް ނުވޭ. ކުޑައެއް ބޮޑެއް ނެތް. ދޭސީއެއް ބިދޭސީއެއް ނެތް. ފޯރާ ނުފޯރާއެއް ނެތް. ވިސްނާށޭ. ވަކި ގޮތްތަކަކަށް ކަންކަން ކުރަން އެމީހުން އާދޭސްކޮށްފަ ބުނަމުންދަނީ ކީއްވެގެންކަން މިހާރު އެ ފެންނަނީ ނޫންހޭ؟ އަދިވެސް ލަހެއް ނުވޭ. ތިމާޔާ ލޯބިވާ މީހުން އަދި ކުރީ ސަފުގަ ފުރާނަ އަތްމައްޗަށް ލައިގެން ހަރަކާތްތެރިވާ އެންމެންގެ ސަލާމަތް ﷲ ގެ ރަޙްމަތްފުޅުން ހޯދިދާނެ. އެންމެން އެއް އަޒުމެއްގަ މަސައްކަތްކޮށްގެން. މާދަމާއިން އޮތީ މިގޮތުގަ އެންމެން މަސައްކަތްކޮށްގެން. އިރާދަކުރެއްވިޔާ އަހަރެމެން ސަލާމަތްވާނެ. އިހު އުޅުނު ދިރިއުޅުމަށް އަނބުރާ ދެވޭނެ. ﷲ ގެ ރަޙްމަތުން އެނބުރި އައުން މާ އުފާވެރިވެދާނެ. މަންމަގެ ދުޢާއަކީ އުއްމީދަކީ އެއީ. ދުރުގަ ހުއްޓަސް މަންމަ މިހިރީ ގާތުގަ. ލޯބިވާ މަންމަ.